Socio Cultural Society of Bishnupriya Manipuris, Jagatpur, Abhaynagar, Agartala, ওয়েস্ট ত্রিপুরা। এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সংস্থাহান, যে সংস্থাহানে আমার মণিপুরী সমাজহানরে গজে তুলিয়া ধরানির কাজে চেষ্টা করের। এ সংস্থাহান সম্পর্কে হারপানির কাজে আমি এবাকা Socio Cultural Society of Bishnupriya Manipuris এহানর সেক্রেটারি মেজর প্রফুল্ল সিংহ গিরকর লগে তিলইতাঙাইগা অহার দৃশ্যহান, বা কিহান উদ্দেশ্য এ সংস্থাহান সম্পর্কে অহান হারপানির কাজে। এবাকা হে আমি ফৌইলাঙগা Socio Cultural Society of Bishnupriya Manipuri যে মূল অফিসগো, এগোর ভিতরে কাহিলা, ইয়াত নানা জাতর ফুল আছে। চেইতে হবা ইসে, বারো খানিপারা মি দৃশ্যহান দেখা দেউরি। আগরতলার মূল সিটিগো, আগরতলার মূল শহরগোর ভিতরে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সংস্থাহান আমার সমাজর কাজে যে কাম করের, এ সংস্থাহানর উদ্যোগে কতদিন আগেও কমলপুরে অনুষ্ঠান আহান, ডাঙর অনুষ্ঠান আহান ইয়া গেলগা। আমার সাহিত্যিক, কবি, লেখক, বারো ইশালপা ডাকুলা যেতা আছি, সম্বর্ধনা করানি, হাবির লগে মত বিনিময় করানির সুযোগ পেইলাং। উপস্থিত আছিলা ত্রিপুরা, আসাম বারো বাংলাদেশর বিভিন্ন এলাকা গুরুত্বপূর্ণ মানু, আমার সমাজে যেতা পথ দেখিতারা অসারে মানু উপস্থিত আছিলা। ভূমিকা আমি অফিসগোর ভিতরে খানি চেইতাঙাই, কিতা কিতা আছে, বারো আলোচনাও করতাঙাই। The Central Library and Research Centre of Bishnupriya Manipuri, care of Socio Cultural Society of Bishnupriya Manipuri, Agartala. এ সংস্থাহান ত্রিপুরার ভিতরে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে লেখক, লেখিকা, গবেষক আছি, তাঙর লেরিক সমৃদ্ধ লাইব্রেরি আগ হঙকরেছি এবং মোর জানা মতো আমার দেশে কিংবা বিদেশে যত সংস্থা আছে বিষ্ণুপ্রিয়া মণিপুরী সমাজর কামে নিজরে সম্পৃক্ত করেছি, বিভিন্ন সংস্থা, অতা হাবির ভিতরে তুলনামূলক আলোচনা করলে আমার যে সংস্থাত আজি উপস্থিত আছি আমি, Socio Cultural Society of Bishnupriya Manipuri, এসারে পরিপূর্ণ লাইব্রেরি আগ অবশ্যই মি না দেহিসু ব্যক্তিগতভাবে, থাইতে পারে বিভিন্ন জায়গাত হয়তো, যদি থাইয়া থার গিরিগিথানি কমেন্ট করিয়া বাগিবাং আমারে। এসাদে লাইব্রেরি আগ আমার বিষ্ণুপ্রিয়া মণিপুরী জাতির কাজে ডাঙর বারণ আগ বুলি আমি মনে কররা। লাইব্রেরিগো চেক যেতা আহে নারিসি Socio Cultural Society of Bishnupriya Manipuri Agartala অফিস এগত, তার দৃশ্যহান মি দেখা দিলা। The Heritage of Bishnupriya Manipuri লেরিক আহান। আমার সমাজহান যে মানুরে ন পালুইসে ও মানু তার প্রতিকৃতি ও তার ছবি সুশৃঙ্খলভাবে Socio Cultural Society of Bishnupriya Manipuri হাজিয়া থোয়াছি। এবাকা আমি দেখরাং শহীদ সুদেষ্ণা সিংহ গিথানকর ছবিগো। ত্রিপুরা রাজ্যর যেগরে বেলিগো বুলতারা মাননীয় স্বাস্থ্যমন্ত্রী, প্রয়াত স্বাস্থ্যমন্ত্রী বিমল সিংহ গিরকর ছবিগো। তা যেসাদে মানুর লগে মানুর কাজে কাম করলো অসারে তা শ্রেষ্ঠ কবি বারো লেখক আগো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে। তার লেখা পশ্চিমবঙ্গে বিশ্ববিদ্যালয়ে শৌয়ে তামকরতারা, এহান আমার গর্বের বিষয়হান। এহান বিষ্ণুপ্রিয়া মণিপুরী ভাষায় লেখেছি মহাভারতহান। মহেন্দ্র সিংহ গিরকর লেখা মহাভারতহান যশোমতী প্রকাশনায় নিকালাসেহান। কাদাত আছে বাংলাদেশে মণিপুরী সমাজ ও সংস্কৃতি, রঞ্জিত সিংহ গিরকর লেখা গ্রন্থহান। এসারে বিভিন্ন ইম্পর্টেন্ট কবি লেখকর লেখা আছে। লগে পাণ্ডুলিপি সংরক্ষণ করানির কাজেও বিষ্ণুপ্রিয়া মণিপুরী যে পাণ্ডুলিপি আছে ওতা সংরক্ষণ করানির কামও চলিছে সোশিও কালচারাল সোসাইটির উদ্যোগে। মি ছবিহান দেখা দেউরি গিরিগিথানি। এতা পুরানা লেখা সংগ্রহ করিয়া থইতা সোশিও কালচারাল সোসাইটির উদ্যোগে। এ টেবিল এহান যেতা লেরিক পাকরানিত আহিতারা সোসাইটির অফিসে, এ টেবিল এহাত বহিয়া আমার বিষ্ণুপ্রিয়া মণিপুরীর যে লেরিক আছে ওতা পাকরানি, নিজর মত দেনা, বারো আমার সাহিত্য সংস্কৃতির গজে গবেষণা করানির কাজেও এহান উপযুক্ত জায়গাহান বুলিয়া আমি মনে কররা। রুমগর গজে গীতিস্বামী গোকুলানন্দ গিরকর ছবিহান প্রতিকৃতহান আছে। গুরু বিপিন সিংহ গিরক, তার প্রতিকৃতি। লগে আমি দেখে পারা তলে আমার বিষ্ণুপ্রিয়া কারুকার্য যেতা আছে, হ্যান্ডলুম, হ্যান্ডিক্রাফটস, তাপু হংকরানি, নাচর বার হংকরানি, বিভিন্ন মূর্তি, বারো সংস্থানর যে রেজিস্ট্রেশন কপিহান এহাত আছে। Networking and mobilising partner হিসাবে যে রেজিস্ট্রেশন আছে তার। এ সংস্থায় যেতা বিভিন্ন স্মারক হংকরেছি ওতার ছবি। এবাকা আমি বারো দেখতাঙাই গুরু নীলেশ্বর মুখার্জি গিরকর প্রতিকৃতি। ইংরেজি বিষয়র বিভিন্ন লেরিক, যেতা আমার বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠীরে হবা করে হারপানির কাজে দরকার, ও লেরিকর বারনগ। আমি মাতে পারোরাং বিষ্ণুপ্রিয়া মণিপুরী সমাজর কাজে যে সংস্থা কাম করিয়া যিতারাগা, অন্ততপক্ষে ত্রিপুরা রাজ্য বা আসাম রাজ্যে আমি তুলনামূলক আলোচনা যদি করোরাং, Socio Cultural Society of Bishnupriya Manipuris, এ সংস্থাহান উল্লেখযোগ্য ভূমিকা নেরগা, হাবিত্ত হবা করে হাজিয়া সমাজর কাম করানির কাজে বদ্ধপরিকর বুলিয়া আমি মনে করোরাং। The Cultural Institute and Research Centre of Bishnupriya Manipuris. এ সংস্থাহানর কামহান ইলতা আমার Socio Cultural Society of Bishnupriya Manipuris এর তত্ত্বাবধানে বিষ্ণুপ্রিয়া মণিপুরী জাতীয় সত্তা, ভাষা, সাহিত্য বারো তার সংস্কৃতিন আলোচনা করানি, গবেষণা করানি। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে পৈলাকার কোনো গবেষণা সংস্থাহান যদি হংকরিয়া থাইতারা ওহান Socio Cultural Society of Bishnupriya Manipuri এ সংস্থাহানে প্রমোট করিয়া তার সংস্থাহানর অধীনে এরে গবেষণার কাম চলিয়া যারগা বুলিয়া আমি জবর হারৌ ইলাং। সমাজহানরে তুলানির কাজে যে গবেষণার কাম socio cultural society নিরলসভাবে করিয়া যারগা। Socio Cultural Society of Bishnupriya Manipuri এ সংস্থাহান হুদ্দা মানুর কাজে সাহিত্য, সংস্কৃতি, এলা, নাচা, এতারে বাইরেত্ত উৎসাহ দেনা নাগই। তাঙুরে স্বীকৃতি দেনার যে কামহান, ও কামহানও Socio Cultural Society of Bishnupriya Manipuris এই সংস্থাহান করিয়া যারগা, যেহান আমার বিষ্ণুপ্রিয়া মণিপুরী জাতীয় যে কোনো লেখক আগো, কবি আগো, রাসধারী আগো, ডাকুলা আগো, তার স্বীকৃতির অভাব যেহান আছে, ও স্বীকৃতির অভাব ওহান পূরণ করানির কাজে Socio Cultural Society of Bishnupriya Manipuris তাঙু নিরলসভাবে কাম করিয়া যিতারাগা। এ পর্যন্ত ত্রিপুরা রাজ্য, বাংলাদেশ, আসাম মিলিয়া 28গো গুণী ব্যক্তিত্বরে পুরস্কৃত করেছি এবং গুরু উপাধি বা কবি, রাসধারী এসারে বিভিন্ন উপাধিতে ভূষিত করেছি, যেটা আমি সংস্থাহানর সম্পাদক মেজর প্রফুল্ল কুমার সিংহ গিরকর তার কথাত্ত হুনতাঙাই, আমি অপেক্ষা করতাঙাই তার কথা হুনানির কাজে। নমস্কার কাকা, আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিভিন্ন লয়ায় বিভিন্ন জাগাত যারাঙ্গা। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজহানরে বাহানা পেয়া যে যে মানু কাম করতারা সমাজর স্বার্থে, ওসারে মানুর লগে তিলরাং, তাঙর মনর ইচ্ছা, ভবিষ্যৎ পরিকল্পনা ওতা হারপানির চেষ্টা কররাং। আজি আমি সোসিও কালচারাল সোসাইটির যে অফিসগো, অফিস এগোত আহিলাং, আমি চেইলাং Central Library of Bishnupriya Manipuris, Cultural and Research Centre যে আগো পেইলাং আমি। বিষ্ণুপ্রিয়া মণিপুরীর হাবি লেখক, কবির লেখা বিভিন্ন লেরিক পেইলাং, পেইলাং জিম সেন্টার আগো দেখলাং, রিসার্চ করানির জায়গা, লেরিক তামকরানির জায়গা, গবেষণা করানির জায়গা ওতাও দেখলাং। জবর আমি হারৌ ইলাং। বিষ্ণুপ্রিয়া মণিপুরী সমাজে মি যতটুকু গিয়াছুগা ব্যক্তিগতভাবে আসাম বা ত্রিপুরা রাজ্যে, বাংলাদেশে মি হাবি জাগাত না গিয়াছুগা, মাতে নারুরি, কিন্তু এতটুকু জায়গার ভিতরে যেতহান দেখলাং বিষ্ণুপ্রিয়া মণিপুরী সমাজর স্বার্থে কাম করতে গিয়া Socio Cultural Societies of Bishnupriya Manipuri এ সংস্থাহান জবর পাজানিয়া হব্বা করে মানুর কাজে কাম করের বুলিয়া মনে অইল। এবাকা কাকার ধুতাত্ত আমি হুনানি চারাংহান ভবিষ্যৎ কি পরিকল্পনা বা কিসারে কিসারে আমার সমাজহানরে তুলিয়া ধরানির কাজে এ সংস্থাহানে কাম করের তা। নমস্কার হাবিরে। Me major প্রফুল্ল, মেজর উহান মাতলুতা এই জন্যে কি মি ডিফেন্সে কাম করেছুগো। মেজর হিসাবে রিটায়ারমেন্ট আইলুতা, প্রিমেচিওর রিটায়ারমেন্ট। মোরতা টানাহান আসিলতা। মেজর পেয়া আর্মিতে বুলাবুলি, ইনক্লুডিং শ্রীলঙ্কা বা অ্যাব্রডে বুলানির পরেও আমার দেশহানর হাব্বি জাতিগোষ্ঠীর কলা, কৃষ্টি, ধর্ম এতা দেখানির পরে আমার যে হুকাং জাতহান আছে, এহানর যে কৃষ্টি কলা বা যে ঐতিহ্য আছে, এতার সমান কোনো জাতে নেয়সে। কিন্তু আমারতা গভর্নমেন্টর রিকগনিশন বা আমারতা রাজ্যহান বা গভর্নমেন্ট আগো না থানির কারণে আমি অনেক কিছু জিনিসে আইডেন্টিফিকেশন উহান না পাসি। আনতে মেজরগো হিসাবে মি যেবাকা পেনশনেবল মনে করলু, নিজরে সিকিউর নিংকরলু, me premature retirement opt করলু, নিংকরলু, স্টেটে আয়া হাব্বির সান্নিধ্যে জাত এহানরে কিসাদে উন্নতি করানি উহানর কা বুলিয়া খানি প্রচেষ্টা চালানি মনাসিলু। যদিও 98-এ মি আইলু, তবুও 2 বছর মোরতা কাটিল বিনা এমপ্লয়মেন্ট বা অন্য রি-এমপ্লয়মেন্ট না লইয়াই। কিন্তু যে মানুর সান্নিধ্যে আইলু, তেমন কোনো প্রগতিশীল কাম করে পড়তাম উসায় না পেয়া মি রি-এমপ্লয়েড অইলু বারো ত্রিপুরা গভর্নমেন্টে as a Assistant Director, Sainik Welfare, Tripura. উপেই 17 পেয়া কাম করলু। কাম করানির পরে মোর প্রচেষ্টাহানতে উহানই আসিল, কিন্তু হাদির মাঝে 2012-তে আমি আগরতলার যত মানু আসি, গুণী মানী হাবি মানুরে তিল করিয়া আমি অনুভব করলাং যে ত্রিপুরার আগরতলা এহান রাজধানীহান, এহানর মাঝে আমারতা ঠিকানাহান নেই, মালঠেপ আগো নেই, বা আমার যে মানু এপেই আয়া নিজর পেটর খাতিরে বা চাকরির খাতিরে আছি, তানুর কোনো অঘটন আহান অইলে পরে কাম করানির মতো কোনো জায়গা নেই, আমি আকপেই তিলনির কোনো জায়গা নেই। সেই অভাবহান অনুভব করিয়া আমি 2012তে এই Socio Cultural Society of Bishnupriya Manipuri establish করলাং এবং ঔহানর মাঝে হাবি মানু সহযোগিতা পেইলাং। ওই সময় আমার মনে এহানই আছিলতা কি আগরতলার মতো রাজধানী, ত্রিপুরার রাজধানী এহানর মাঝে আমারতা মালঠেপ আগো লাগের, আমারতা কালচারাল সেন্টার আগো লাগের, যেহানর কারণে আমি ত্রিপুরা গভর্নমেন্টর সারা বছরে যে কৃষ্টিকলার অ্যাক্টিভিটিস অইতে থাক, ঔতার মাঝে আমি পার্টিসিপেট না করিয়া, করে নারিয়ার, কিতা বুললে আমারতা কোঅর্ডিনেশন করানির কোনো জায়গা নেই, আয়া থানি বা খানার জায়গা নেই, ঔহানর কারণে আমি মোটামুটি বঞ্চিত অইয়া আছি। হান্তে ঔহানর কা বুলিয়া আমি তদানীন্তন চিফ মিনিস্টার মানিক সরকাররাং গিয়া আমি অ্যাপ্লিকেশন দিলাং যাতে আমারে কালচারাল সেন্টার আগো হংকরানির কা বুলিয়া জায়গাহান অ্যালট করে দিক। কিন্তু বামফ্রন্ট সরকার গেলগা, তারপরে বিজেপি সরকার আহিল, ঔহানর পরেও বিজেপি সরকার পয়লা গভর্নমেন্টগো গেলগা। আমি কন্টিনিউয়াসলি 2012ত্ত পুরি এই স্ট্রাগল চালিয়া গেছিগা। হাদির মাঝে এহানই মনে আহিল ব্যক্তিগতভাবে মোর, যেপাকা আমি জায়গা পেয়া আমার কালচারাল সেন্টার হংকরিয়া আমি বিষ্ণুপ্রিয়া মণিপুরীর ওয়েলফেয়ার অ্যাক্টিভিটিস এতা আরম্ভ করতাঙাই, সময়হান লেট অ পড়তইগা। কাজে মোর যেতা সম্বল আছিল, মোর যেতা সামর্থ্য আছিল, ঔতাত্ত যে আমি হুকাং ভিটা চোয়া লসু, উগর মাঝে গর আগ করেছু, উগর চাল বানার, উগর চালহান আছিল ওই সময়ে। এপাকা যে হলগো দেখলা আপনি গেছি, ঔহান হলগো না আছিল, হুদা চালহান অইয়া আছিল। কিন্তু ঔহানর মাঝে আমি অফিস আগো এস্টাবলিশ করলাং, যাতে অফিস উগত্ত যে কোনো সময় গভর্নমেন্টর যে কোনো প্রয়োজনে আমি যোগাযোগ করে পারানি, গভর্নমেন্টর কোনো অ্যাপ্লিকেশন আহান দিলে ঔহান দিলেই না লয়র, ঔহান পারসু করানি লাগে। পারসু করতে গেলে গভর্নমেন্ট কমিউনিকেশন আহান যদি আনি থকর, ঔহান কুম্পে আইতইতা, কাজে ঠিকানাহান লাগে। ঔ ঠিকানাহান Socio Cultural Society of Bishnupriya Manipuri, এহান duly registered all 2012-এ under Register of Societies Act 1860। এপাকা আমি অনেক কিছু কাম করিয়া যারগা, কিন্তু with limited resources. বিশেষ করিয়া তিনহান জিনিস আমার থ্রাস্ট পয়েন্ট, আহান অইলতা আমার ভাষাহান। ভাষাহান থায়াও এপাকা পেয়া আমি ইমার উরুখানাত্ত নিকুলিয়া যেপাকাই বারে নিকুলিয়ার, দুয়ারহানাত্ত যেপাকাই বারে নিকুলিয়ার, অন্যর ভাষাহানাত আমি নির্ভর করিয়া থায়ার। সেই ভাষা ঔহান আমি হুনানির বা ঔহানরে ডেভেলপ করানির কোনো স্টেপ না লসি। এপাকা আমারতা 76 বছর স্বাধীনতার পরে গেলগা। ঔহানেতে আমি ওই সময় খালকরলাং, তা আমারতা লাইব্রেরি আগো অবশ্যই দরকার, যেগর মাঝে আমি রিসার্চ করে পারতাঙাই, আমার ভাষাহানরে ডেভেলপ করে পারতাঙাই। সেই হিসাবে 2013তেই, 2012তে আমি এস্টাবলিশ করলাং এই socio cultural society, 2013তে আমি লাইব্রেরি আগো এস্টাবলিশ করলাং এবং ঔহানাত শিলচর, আসাম, গুয়াহাটি, বারো ত্রিপুরার বিভিন্ন জায়গাত্ত, including government of ত্রিপুরার যে সেন্ট্রাল লাইব্রেরিগো আছে, উপেত্ত পুরি আমি লেরিক পানা অকরলাং এবং হাবির সহযোগিতা পেয়া এপাকা টোটাল 1700 লেরিক আছে বা তার গজেও। ঔতার মাঝে আমারতা, আমার মণিপুরী ভাষার লেরিক আছেতা 144হান। যাই হোক, আজি Socio Cultural Society of Bishnupriya Manipuris এ সংস্থাহার ভিতরে আহিয়া হুত্তুমেও মনে অইল যে বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠী আহার শৌ আগো হিসাবে নুয়া বেলি আগো দেখলাং। এবং মোরতা মনে অরতা বিষ্ণুপ্রিয়া মণিপুরী সমাজর কাজে, এ জাতিগোষ্ঠীহার কাজে socio cultural societies যেহান আছে, এহান গুরুত্বপূর্ণ ভূমিকা নেরগা। আমিও যতটুকু সম্ভব আমি এহানরে সাহায্য করতাঙাই। আমি সমাজর হাব্বি থাকর গিরিগিথানিরে অনুরোধ করতাঙাই, হাব্বিয়ে তিলইয়া, আকতাইয়া কাম করিক, সমাজহানরে মুঙে নিকগা। Socio Cultural Societies of Bishnupriya Manipuri Society যেহান অসে, এহানর যে ফিলোসফিহান, এহানর 22গো পয়েন্টলো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজহানরে গজে তুলানির কাজে তার অ্যাকশন প্ল্যান আহান নিয়া আসেগা, অহান আমি আগে আলোচনা করেছিলাং কমলপুরে। আজিকা আরো আমি আশা কররাং socio cultural society এহানে আমার বিষ্ণুপ্রিয়া মণিপুরীর জাতর নুয়া মাত্রাহান দিতই, নুয়া বেলি আগো হিসাবে মুঙেদে ঙাল অইয়া কাহিতই, হাবিরে ইঙাল ঙাল করতই। নমস্কার হাবিরে, বিদায় নেরাঙ্গা আজিকার আলোচনা।